މިއަދަކީ ގައުމީ ގޮތުން ފާހަގަކުރާ ވަރަށް މުހިއްމު ދުވަހެއް. ދިވެހިރާއްޖޭގެ ޤައުމީ ކުތުބުޚާނާ ދުވަސް މިއަދަކީ. މީގެ 81 އަހަރު ކުރިން ދިވެހިރާއްޖޭގެ އެންމެ ފުރަތަމަ ކުތުބުޚާނާއެއް ދައުލަތުން ހުޅުވި. އެއަށްފަހު މެދުނުކެނޑި 81 އަހަރު ވަންދެން މި ބިނާގެ ހިދުމަތް ލިބެމުން އަޅުގަނޑުމެން ހާސިލް ކުރަމުން، އެ އުފާ ހާސިލް ކުރަމުން މިދަނީ. އެހެން ހުދާ؟ ދެން މި ކުތުބުޚާނާގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން އަޅުމެންނާ އެކީގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ މި ގައުމީ ކުތުބުޚާނާގެ ޑިރެކްޓަރ ޖެނެރަލް ފާތިމަތު ޝިހާމް. ކިހިނެއްތޯ؟ ރަނގަޅު. ޝުކުރިއްޔާ. މަރުޙަބާ އިނގޭތަ؟ ޝުކުރިއްޔާ. އެންމެ ފުރަތަމަވެސް ގައުމީ ކުތުބުޚާނާ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަޅުގަނޑުމެން ހެނދުނު ހެނދުނާ ޓީމްގެ ފަރާތުން އަރިސްކުރަން. ވަރަށް ވަރުގަދަ ޓީމެއް ތިބޭފުޅުން ގެންގުޅުއްވަނީ. ދެން އަޅުގަނޑުމެންނަށް އެ މަންޒަރުތައް ވެސް ހަމަ ފެނޭ. އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، ކިހިނެއްތޯއޭ ސިފަކުރައްވާނީ ޤައުމީ ކުތުބުޚާނާގެ ދައުރު؟ މި ޤައުމީ ކުތުބުޚާނާގެ ދައުރު އަޅުގަނޑަށް ހީވަނީ ކޮންމެ ބޭފުޅެއްގެ ވެސް ހަޔާތުގަ ކޮންމެސް ވަގުތެއްގަ އައިއްސަ ހުންނާނީ. އެއީ ކުޑައިރުއްސުރެ ފަށައިގެން އަދި ޒުވާނަކަށް ވެގެން ގޮސް އަދި ދުވަސްވާއިރު ވެސް ހަމަ މައުލޫމާތަކީ އަބަދުވެސް ބޭނުންވާނެ އެއްޗެއް. އަދި ހާއްސަކޮށް ސައްހަ މައުލޫމާތަކީ ވަރަށް މުހިއްމު އެއްޗެއް. އެހެންވީމަ މި އަޅުގަނޑުމެން ލައިބްރަރީ މިދޭ ހިދުމަތް 2 އަހަރާ މި 2 އަހަރުން ފަށައިގެން ގޮސް ދެން ހަމަ ލައިފް ލޯންގް ލާނިން މި ދެނީ. އެހެންވީމަ ހަމަ ހިދުމަތް އަނެއް ފެށޭނެ ކުޑަކުދިން ލައިބްރަރީން ގޮސް ގައުމީ ކުތުބުޚާނާއިން މި ދޭ ގޮތަށް މި އޮންނަނީ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަބަދު ކޮންމެ ބޭފުޅަކު ވެސް ލައިބްރަރީއަށް ނުގޮސްދާނެ. އެކަމު ހަޔާތުގެ ކޮންމެސް ވަގުތެއްގަ ލައިބްރަރީގެ ބޭނުން ކޮންމެ ސިފައެއްގަ ހިފާނެ. ދެން މި ހިތަށް އަރަނީ މިއަދު ލައިބްރަރީ ދުވަސް މި ފާހަގަ ކުރަނީ. ކިހިނެއްތޯ މި ލައިބްރަރީ ދުވަހެއް މިގޮތަށް ފާހަގަ ކުރުމަކީ ހަގީގަތުގަ ކިހާ މުހިއްމު ކަމެއްތޯ؟ ހަމަ ކޮންމެ ކަމެއް ވެސް ސެލެބްރޭޓް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ؟ އެގޮތަށް ހަމަ މި ލައިބްރަރީ ފުރަތަމަ ވުޖޫދަށް އައި ދުވަސް މި ފާހަގަ ކުރަނީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން އަދި ގައުމީ ކުތުބުޚާނާގެ އަހަރީ ދުވަހުގެ އިތުރަށް މި ރާއްޖޭގެ ވެސް ކުތުބުޚާނާގެ ދުވަސް. އެހެންވީމަ ރާއްޖޭގެ އެކި ކަހަލަ ލައިބްރަރީތައް އެބަހުރި. ހާއްސަކޮށް އެންމެ ގިނައީ ސްކޫލް ލައިބްރަރީތައް. އެއީ އެންމެ ސްކޫލް 200 އެތައް ސްކޫލެއް އެބަހުރި. ކޮންމެ ސްކޫލެއްގަ ލައިބްރަރީއެއް އެބަހުރޭ. 75% ވަރު ލައިބްރަރީ އެބަހުރޭ. ދެން އޭގެ އިތުރުން މި ހުންނަނީ ޔުނިވަރސިޓީ ކޮލެޖް ލައިބްރަރީތައް. ދެން ޕަބްލިކް ލައިބްރަރީސް ވެސް ކޮންމެސް ވަރަކަށް އެބަހުރޭ. ހާއްސަކޮށް މިހާރު ކައުންސިލްތަކުން ލައިބްރަރީ ހިދްމަތްތައް ދެމުން ދަނީ. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ކުޅުދުއްފުށީ ސިޓީ ލައިބްރަރީ އަދި ފުވައްމުލަކު ސިޓީ ލައިބްރަރީ. ދެން ފާހަގަކުރައްވައިފި ލައިބްރަރީއަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މައުލޫމާތު ލިބޭ ތަނެކޭ. މީހުންގެ އިންސާނުންގެ ސިކުނޑި އަދި ހިތްތައް ވެސް ހުޅުވާދިނުމުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ ބިނާއެކޭ ލައިބްރަރީގެ. ދެން އެގޮތަށް އަޅުގަނޑުމެން ވެސް އެންމެ ކުޑައިރު ހަމަ ހުދާ ލައިބްރަރީއަށް ގޮސް އުޅެން. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ލައިބްރަރީތަކަށް މި ޒަމާނާއެކީގަ ހަމަ ބަދަލުތަކެއް ވެސް އަންނާނެ. ލައިބްރަރީ ތަރައްގީ ކުރަން ވެސް މަސައްކަތްތަކެއް ތިބޭފުޅުން ކުރައްވާނެ. ކޮބާތޯ އެގޮތަށް ލައިބްރަރީ ތަރައްގީ ކުރަން ކުރައްވާ މަސައްކަތްޕުޅުތަކެއް؟ ތަރައްގީ ކުރަން ހަމަ އެކި ޒަމާނު ވަނީ އެކި މަސައްކަތްތައް ކޮށްފަ އެ ޒަމާނަކާ ގުޅޭ ގޮތަށް. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން މި ސަރުކާރުން ލައިބްރަރީތައް ތަރައްގީ ކުރުމުގެ ގޮތުން ހާއްސަ ވައުދުތަކެއް ވެސް އެބަހުރި، މެނިފެސްޓޯ ވައުދުތަކެއް. އެގޮތުން މި ސިޓީތަކުގަ ޒަމާނީ ލައިބްރަރީ އުފައްދާ، އޭގެ ތެރޭގަ ޒުވާނުންނަށް ރިސާޗް ކުރުމުގެ ރޫހު އަށަގެނުވުން މީ ހަމަ މެނިފެސްޓޯ ވައުދެއް. އޭގެ ދަށުން މިވަގުތު އައްޑޫ ސިޓީގަޔާ މި ފުވައްމުލަކު ސިޓީގަ ލައިބްރަރީ ތަރައްގީ ކުރުމުގެ މަސައްކަތް އެބަ ކުރިއަށްދޭ. ދެން އޭގެ އިތުރުން ވެސް މި ލައިބްރަރީއަކީ އަޅުގަނޑަށް ހީވަނީ ހަމަ ކޮންމެ ބޭފުޅަކުވެސް މި ދެން ކުރިން ދެންނެވިހެން ވަރަށް ބޭނުންވާނެ ހާލަތްތަކެއް އަންނާނެ ދެއްތޯ؟ ސައްހަ މައުލޫމާތެއް ހޯދަން. ދެން އެގޮތުން ކޮންމެ ރަށެއްގެވެސް ކޮންމެ ސިފައެއްގަ ލައިބްރަރީއެއް މި ހުރުން އެއީ މި ސަރުކާރުގެވެސް މި ވަރަށް މި މުހިއްމު ޕްރޮމިސްއެއް. އެހެންވީމަ އެއަށް ބިނާކޮށް އަޅުގަނޑުމެން ލައިބްރަރީން މިދަނީ މަސައްކަތްތަކެއް ކުރަމުން. އެހެންވީމަ އުއްމީދު ކުރަން އެ ވީހާވެސް އަވަހަކަށް އަޅުމެން އެ މަސައްކަތްތައް ކޮށް ތިބޭފުޅުންނަށް އެ ނަތީޖާ ދައްކަން. ދެން ޒަމާނަށް މިއައި ބަދަލާ ތަރައްގީއާ އެކީގަ ޓެކްނޮލޮޖީއަށް ވެސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް މިއައީ. ކިހިނެއްތޯ މި ކުރިން މި ލައިބްރަރީ ބޭނުން ކުރާ ކުރުމާ ދެން މިހާރު މިއައި ބަދަލުތަކާ އެކީގަ ދެން ލައިބްރަރީ މި ބޭނުން ކުރާ ކުރުމަށް ކޮން ކަހަލަ ބަދަލުތަކެއްތޯ މިއައީ؟ ތި ވިދާޅުވިހެން މިހާރު ބައެއް ބޭފުޅުންނަށް ދެން ހީވޭ އެއްކަލަ ހުރިހާ މައުލޫމާތެއް ޑިޖިޓަލް ވީއޭ. އެހެންވީމަ ކީއްކުރާ ލައިބްރަރީސްތަކެއް ހޭ؟ ހަގީގަތުގަ ޑިޖިޓަލްކޮށްވެސް އަދި ފިޒިކަލްކޮށްވެސް މައުލޫމާތު ހުންނައިރު އެބަޖެހޭ މައުލޫމާތުގެ ސައްހަކަން ޔަގީން ކުރަން. އެހެންވީމަ މި ލައިބްރަރީތަކުގަވެސް މި ޑިޖިޓަލް މައުލޫމާތުވެސް އެއީ އެކިއުރޭޓް އިންފޮމޭޝަންތޯ ކަށަވަރުކޮށްގެން ހިދްމަތްތަކެއް އެބަ ކުރިއަށްދޭ. ދެން މިހާރު ހާއްސަކޮށް މި އޭއައިއެއް ދެއްތޯ ހުރިހާ ބޭފުޅުން ވެސް މިޖެހެނީ އޭއައިއަށް ދަސްވެ ފަރިތަވާން. އެ މަސައްކަތަކީ ހަގީގަތުގަ ފެށޭއިރު ލައިބްރޭރިއަންސުންގެ ނާ އައިޓީ ބޭފުޅުންނާ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮށްގެން އެހިސާބަށް މިދަނީ. އޭއައި އަދި ހުރިޔަސް މިވާގޮތަކީ އެ މައުލޫމާތު އެބަ ޖެހޭ ހުންނަން ކެޓަގަރައިޒް ވެފަ، ވަކި ގޮތަކަށް މެޓަ ޑޭޓާ އުފެއްދިފަ، އޭރު މި މައުލޫމާތު މި ސަރޗް ކުރެވެނީ. ހަމަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މިސާލަކަށް މި ގޫގުލް ޓްރާންސްލޭޓް ކަހަލަ އެއްޗެއް ދެއްތޯ؟ އޭގަ މިހާރު އެ މަސައްކަތެއް ކުރެވެމުން ދަނީ ހަގީގަތުގަ މިސާލަކަށް ދިވެހި ބަހަށް ބަލާއިރު އެ ބަސްތަކުގެ ޑިކްޝަނަރީޒާ އެއްޗިހި އުފެދިގެން އެ ބަސްތައް ޑިވެލޮޕް ވެގެން. އެގޮތުން މި ދަންނަވަނީ އަސްލު ލައިބްރަރީއެއްގަ ހުންނާނެ މި ރިސޯސަސް. ދެން އަޅުގަނޑުމެން މި ކިޔަނީ އިންފޮމޭޝަން ރިސޯސަސް. އަޅުމެން ކުޑައިރު ނޫނީ ކިޔެވިއިރު މި ދަނީ ޑިކްޝަނަރީއެއް ނޫނީ އެންސައިކްލޮޕީޑިއާ އޭރު މި ހުންނަނީ ފިޒިކަލް ފޮތް ގޮތުގަ ދެއްތޯ؟ ދެން ފަހުން އެއްޗިހި އައީ ސީޑީ ގޮތުގަ ދެއްތޯ؟ ކޮންމެސް ވަރަކަށް ތިބޭފުޅުން ފަހަރެއްގަ އެނގިދާނެ މި އެންކާޓާ ކިޔާ. އަޅުގަނޑު ބޭނުން ކުރިން އެންކާޓާ. އެހެންވީމަ، you are not as young as I think. Anyway, އަނެއް އެކަހަލަ އެއްޗިހި ފަހުން މިވީ އޮންލައިން ދެއްތޯ މުޅިން. އެހެން މިދެންނެވިހެން ޓެކްނޮލޮޖީ އެދަނީ ބަދަލުވަމުން. އެއާ އެއްކޮށް އަޅުގަނޑުމެން ވެސް އެބަޖެހޭ އަދި އެކަމު އެއާ މި ހަމަ ލައިބްރަރީގަ މިހުންނަ ބޭސިކް ކަންތައްތަކެއް އިނގޭ. މިސާލަކަށް މައުލޫމާތުތައް އެތުރިފަ ހުރީ ކިހިނެއްތޯ ލައިބްރަރީއަކަށް ވަންނައިރު. މި ފިޒިކަލީ އެ ހުންނާނީ ކެޓަގަރައިޒް ކޮށްފަ. އެހެން މައުލޫމާތެއް ހޯދަން އެއީ މަސައްކަތްތަކެއް ކުރަން ޖެހޭނެ. ދެން އެ މައުލޫމާތެއް ލިބުނީމަ އަދި އެ މައުލޫމާތުގެ ސައްހަކަން ކަށަވަރު ކުރަން މިހާރު އަޅުމެން ކުރިން މި ކިޔަނީ ލިޓްރަސީ، ބޭސިކް ލިޓްރަސީ ދެއްތޯ؟ އެއީ ލިޔަން ކިޔަން އިނގުން. އޯކޭ، ލިޓްރަސީ ނިމުނީމަ ދެން މި އަންނަން ޖެހެނީ ކްރިޓިކަލް ލިޓްރަސީ ދެއްތޯ؟ މިހާރު ކްރިޓިކަލް ލިޓްރަސީއަކީ އޭގެ ތެރެއިން ސައްހައީ ކޮން މައުލޫމާތެއްތޯ، ސައްހަ ނޫނީ ކޮން މައުލޫމާތެއްތޯ ކަށަވަރު ކުރުން. މިހާރު އަނެއްކާ މިއުޅެނީ އެލްގޮރިތްމިކް ލިޓްރަސީ ދެއްތޯ؟ އެއީ މި އެލްގޮރިތަމްސް މި ހުންނަނީ ވަކި ގޮތަކަށް ތައްޔާރުކޮށްފަ މި ހުރިހާ މި ސިސްޓަމްސް ބޭނުން ކުރާއިރު. ސޯ މީވެސް އަސްލު ދެނެގަނެގެން ސަރޗް ކުރަން ޖެހޭ. އެހެން ނޫނީ ހަމަ ނޭނގި ތިއްބާ ހަމަ އެ އަންނަނީ އަބަދު އެކައްޗިތަކެއް ދެއްތޯ އަޅުމެންނާ ދިމާ ސަރޗް ކޮށް ހަދާއިރު. އެހެންވީމަ މީ ވަރަށް އަނެއްހެން ފުޅާ ދާއިރާގެ އިލްމީ ދާއިރާއެއް. ލައިބްރަރީ އަދި އިންފޮމޭޝަން ސައިންސަކީ ހަމަ ޓެކްނޮލޮޖީއާސް ވަރަށް ގުޅިފަ މި އޮންނަނީ. އެހެންވީމަ މީ ވަރަށް މުހިއްމު ކަމެއް ޓެކްނޮލޮޖީއާ އެއްވަރަށް ދާއިރު ހަމަ އެއާ އެއްވަރަށް ލައިބްރަރީތަކުގެ ބޭނުން ކުރުން ވެސް. ދެން މި ފާހަގަކުރައްވައިފި އިލްމީ ގޮތުން ވެސް ވަރަށް ފުޅާ ދާއިރާއެކޭ މި ލައިބްރޭރިއަން، ލައިބްރަރީ ކުތުބުދާރުންގެ މި އިލްމަކީ ދެއްތޯ؟ އެވެސް ހަމަ ވަކި ޑިސިޕްލިނެއް ގޮތަށް އަޅުގަނޑުމެން ދެކެނީ. ދެން ފާހަގަކުރައްވައިފި ހަމަ ކްރިޓިކަލް އަދި އެލްގޮރިތްމިކް ލިޓްރަސީގެ ވާހަކަ ވެސް. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މި ޓެކްނޮލޮޖީ ނުވަތަ ފަންނިޔާތާ ގުޅިގެން ތިބޭފުޅުން ތަރައްގީ ކުރައްވަމުން ގެންދަވާ. ދެން އަޅުމެން ހަނދާން ނައްތާލަން ނުވާނެ ލައިބްރަރީއަކީ ހަމައެކަނި ފޮތް ކިޔަން ދާ ތަނެއް ނޫން. ލައިބްރަރީއަކީ ހަގީގަތުގަ ވަރަށް ދިރުންހުރި ބިނާއެއް ދެއްތޯ؟ މި މައުލޫމާތާ އިލްމާ އަދި ސަގާފީ ތަރިކަ ރައްކާކޮށް އަންނަން އޮތް ޖީލުތަކަށް ފޯރުކޮށްދޭ މި އިމާރާތެއް ދެއްތޯ؟ ހަގީގަތުގަ ލައިބްރަރީއަކީ. އެހެންވީމަ ކޮންކަހަލަ އިތުރު ހަރަކާތްތަކެއްތޯ ލައިބްރަރީގަ ތިބޭފުޅުން ކުރިއަށް ގެންދަވަނީ؟ ތި ވިދާޅުވިހެން އަދި އޭގެ ކުރިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މިސާލަކަށް އެކި ކަހަލަ ލައިބްރަރީސް މި ހުންނަނީ ދެއްތޯ؟ އެހެންވީމަ ސްކޫލް ލައިބްރަރީއަށް ސްކޫލް ކުދިން، ޕަބްލިކް ލައިބްރަރީއަށް އާއްމު ރައްޔިތުން، ނެޝަނަލް ލައިބްރަރީއަށް އާއްމުކޮށް މި އަންނަނީ ވަރަށް ރިސާޗް ކުރާ ބޭފުޅުން ނޫނީ ކުރީގެ ނޫސްތައް މަޖައްލާތައް އެންމެ ކުރީގެ އެއްޗިތައް ވިހަސް ބަލާއިރު ދެއްތޯ؟ މި ދެން މި ހުންނަނީ ޔުނިވަރސިޓީ ލައިބްރަރީސްގެ ބޮޑަށް އެކަޑަމިކް ރިސާޗް ދެއްތޯ؟ ދެން އަޅުގަނޑަށް މި ފާހަގަވަނީ މިހާރު އަސްލު ކުރީގެ ލައިބްރަރީއަށް ގޮއްސަ ވަރަށް މަޑުމަޑުން އަޑުމަޑުކޮށް ދެއްތޯ މި އުޅެން ޖެހެނީ. ވަރަށް މަސައްކަތް ކުރަން އަޅުގަނޑުމެން. އެހެންވީމަ މިހާރު އެކަމު އޭތި އެބަ ޑިވެލޮޕް ވޭ މި ތާޑް ސްޕޭސް އެއް ދެއްތޯ މި ކިޔަނީ. އެއީ ހާއްސަކޮށް މިދެންނެވި ރާއްޖެއަށް ބަލާއިރުވެސް އާއްމުކޮށް މި އޮފީހަށް ދަނީ ދެން ނޫނީ ގޭގަ. ދެން އަނެއް ނޫނީ ރެސްޓޯރެންޓަކަށް ކޮފީ ދެއްތޯ މި ވަރަށް އަގުބޮޑުކޮށް ނޫނީ ބައެއްފަހަރު އެގޮތަށް މި ދަނީ ދެއްތޯ. އެހެންވީމަ އެބަޖެހޭ ސްޕޭސްއެއް ހުންނަން ހަމަޖެހިލަން އިލްމީ އެއްޗެއް ކިޔާލަން ނޫނީ އަނެއް ހިތްހަމަޖެހޭ ކަހަލަ މައުލޫމާތެއް ހޯދާލަން ނޫނީ މީހުން ބައްދަލުކޮށްލާ ތަންކޮޅެއް އިލްމީ ވާހަކަތަކެއް ދައްކާނެ ތަނެއް ދެއްތޯ. އެހެންވީމަ އަޅުގަނޑުވެސް އެބަ މަސައްކަތް ކުރަން ގައުމީ ކުތުބުހާނާ މި ތާޑް ސްޕޭސްއެއް ގޮތަށް ވެސް މި ރައްޔިތުންނަށް އެ ދެވޭ ކަހަލަ ސަރވިސްއެއް. އެއީ ހަގީގަތުގަ ގައުމީ ކުތުބުހާނައަކީ ވެސް ހަމަ ރާއްޖެ ކަހަލަ ކުޑަ މި ގައުމެއްގަ އަދި ހާއްސަކޮށް މިހެން ދުރުދުރުގަ ރަށްތައް ހުންނަ ގައުމެއްގަ ޕަބްލިކް ލައިބްރަރީއެއް ވެސް ގައުމީ ކުތުބުހާނާ ފަންކްޝަން ކުރޭ. ސޯ ދެ ފަންކްޝަން އެބަ އިނދޭ. ސޯ ގައުމީ ކުތުބުހާނާ މި ކިޔަނީ ވަކިން އިންނާނެ ހާއްސަ ނެޝަނަލް ކަލެކްޝަނެއް، ކުރީގެ ނޫސްތަކާ މަޖައްލާތަކާ އެންމެ ކުރީގެ ލިޔުންތައް މި ހުންނަ. ދެން އޭގެ އިތުރުން ޕަބްލިކް ހިދްމަތްތައް ދެވޭ. އެހެންވީމަ ތަފާތު ކަމަކަށް އަޅުގަނޑުމެން މިހާރު ކުރާ ކަމެއް މި އަޅުމެން އިންނާނެ ވަކި ސްޕޭސްއެއް، އެކްޓިވިޓީ ސްޕޭސް. އެތަން އަޅުގަނޑުމެން މި ދެނީ މި އެންޖީއޯސްތަކަށް ހިލޭ. އެއީ އަޅުމެންނަށް ފާހަގަވީ އެންޖީއޯސް މީޓް ކޮށްލާނެ ތަނެއް ގިނަ ފަހަރު ނުހުންނަކަން ނޫނީ ތަންކޮޅެއް އަގުބޮޑުވީމަ ދަތިވާކަން. ހަމަ ދަންނަވަން ވަރަށް ކާމިޔާބު، ވަރަށް ގިނަ އެންޖީއޯސް އެބަ ބޭނުން ކުރޭ. ދެން އަޅުގަނޑަށް ހީވަނީ އަދި ގިނައިން ބޮޑަށް އިނގޭ ވަރަކަށް ބޭނުން ކުރާނެހެން ހަމަ. ދެން މި ހިތަށް އަރަނީ މިހާރު ކޮންމެސް ވިޝަންއަކާ އެކީގަ ލައިބްރަރީ ފުރަތަމަ ހުޅުވިގެން ދާނީ. މި އައި ދެން ބަދަލުތަކާ އެކީގަ ކޮންމެސް ކަހަލަ އަޅުގަނޑަށް މި ގަބޫލު ކުރެވެނީ ބަދަލުތަކެއް އަންނާނެ. އެ ވިޝަން މިހާރު ކޮބާތޯ މިހާރުގެ ވިޝަންއަކީ؟ ވިޝަންއަކީ ހަމަ މި ދެންނެވިހެން ހަގީގަތު އަޅުމެންގެ މެންޑޭޓްގެ އެންމެ މުހިއްމު ކަމަކީ ކިޔުންތެރިކަން ކުރިއެރުވުން. ކިޔުންތެރިކަމަކީ މިސާލަކަށް ފޮތްކިޔާ ކުދިން ނޫނީ ބޭފުޅުން އިތުރުކޮށް، އެ މައުލޫމާތުތައް ފަތުރާ، ދެން އޭގެ އިތުރުން އަންނަން އޮތް ޖީލްތަކަށް މި ރާއްޖޭގެ ތާރީޚަށް ތި ވިދާޅުވިހެން ފޮތް ކަހަލަ އެއްޗިހި ފެންނަން ހުރުން ދެއްތޯ؟ އެހެންމަ ވިޝަންއަކީ ހަމަ މި ފުލީ ފްލެޖްޑް ލައިބްރަރީއެއް ހަމަ އޭގެ ހިދުމަތްތައް އާއްމު ރައްޔިތުންނަށް ލިބި، އާއްމު ރައްޔިތުން މިސާލަކަށް އެބޭފުޅުންނަށް މައުލޫމާތު ބޭނުންވާ ހާލަތެއްގަ، ޑިސިޝަން މޭކް ކުރަންޖެހޭ ހާލަތެއްގަ އެ މައުލޫމާތު ފަސޭހައިން ލުއިފަސޭހަކޮށް ލިބި، އެ ޑެއިލީ ލައިފަށް ފަސޭހަތަކެއް ވުން އަސްލު. ދެން ފާހަގަކުރައްވައިފި ލައިބްރަރީއަކީ ތާޑް ސްޕޭސްއެކޭ، ތިންވަނަ މާހައުލެކޭ. ދެން އާއްމުކޮށް އަޅުމެން މި ކިޔަނީ ފަސްޓް ސްޕޭސް އެއީ ގެ. ދެން ސެކަންޑް ސްޕޭސް އެއީ ވަޒީފާ ނުވަތަ ސްކޫލް. ދެން ތިންވަނަ ޖާގައެއް ނުވަތަ މާހައުލެއް ގޮތުގަ ވެއްޓެއް ގޮތުގަ މި އޮންނަނީ ލައިބްރަރީ. ދެން ތިބޭފުޅުން ހަމަ ޒަމާނާ އެކީގަ ތި ތަސައްވުރު ތި ވިޝަން ވެސް ތި ހަރުދަނާ ކުރައްވަމުން ތި ގެންދަވަނީ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މިއަދަކީ ވަރަށް މުހިއްމު އަދި އެހެން ދުވަހެއް ވެސް މި ބައިނަލްއަގްވާމީ ގޮތުން ފާހަގަކުރާ އުއްމީދުގެ ދުވަސް މިއަދަކީ. އެހެންވީމަ އުއްމީދާ ވަރަށް ބޮޑަށް ގުޅިފަ އިލްމާ ވެސް މި އޮންނަނީ. ފޮތްތަކާ ވެސް. އެއީ ފޮތްތައް ކީމަ އަޅުމެންނަށް ނާއުއްމީދުން ސަލާމަތް މި ވެވެނީ. އަޅުމެން އެކަންޏެއް ނޫންކަން ދުނިޔޭގަ ހަނގުރާމަތައް މި ކުރަނީ ދެއްތޯ، ނަފްސާ ކުރާ ހަނގުރާމަ އެކި ކަހަލަ ހަޔާތުގަ ދިމާވާ ދަތިތައް. އެހެންމަ އެއާ ބެހޭ ގޮތުން އެއްޗެއް ވިދާޅުވެލައްވަން. ތި ވިދާޅުވި ހަމަ ވަރަށް މުހިއްމު. މި ދިރިއުޅުމުގަ އަބަދުވެސް އުއްމީދު ކުރަން ވާނެ، އަބަދުވެސް ރަނގަޅު ކަންތައްތަކަށް މި އުއްމީދު ކުރަން ވާނެ. އެގޮތުން ލައިބްރަރީއަކުން އެ އުއްމީދު ކުރަން ހަމަ ވަރަށް ގިނަ ވަސީލަތްތައް އެބަހުރި، ހަމަ ބޭނުން ވެސް ކުރެވޭނެ. އެހެންމަ އެގޮތަށް އަޅުގަނޑަށް ފެންނަނީ ހަމަ މި ވަރަށް މުހިއްމު ކަމަށް ލައިބްރަރީއާ އުއްމީދާ ވަރަށް ބޮޑަށް ގުޅިފަ އޮންނަނީ. ހަމަ މިން ކޮންމެ ފޮތެއް ވެސް އެބޭފުޅަކު އެ ބޭނުންވާ މައުލޫމާތެއް އެ ލިބޭ ފޮތަކުން އެ އުއްމީދު އާވަނީ. އެހެންމަ އެކަހަލަ ކަމެއް އެ އަޅުގަނޑު ދެކޭ ގޮތުން. އެހެންމަ ދެން މި ފޮތްކިޔުމުގެ އެ ރޫހު އާލާކުރަން، ފޮތްކިޔުން މި ހަރުދަނާ، ފޮތްކިޔުމުގެ މި ކަންކަން ހަރުދަނާ ކުރުމަށްޓަކާ ހަގީގަތުގަ ލައިބްރަރީ މުހިއްމު ދައުރެއް އެބަ އަދާކުރޭ. އަދި ހިލޭ އަޅުންމެންނަށް މި ފޮތްތަކުގެ ދުނިޔޭގަ އަޅުންމެންނަށް މި އުޅެވެނީ ލައިބްރަރީއަށް ވަނީމަ. ލައިބްރަރީއަކީ ސޯޝަލް އިންސްޓިޓިއުޝަންސް. ލައިބްރަރީޒާ ގުޅިފަ މި އަޅުމެން މިހާ މި މިނިސްޓްރީގެ ދަށުން އެހެރީ އާކައިވް ދެއްތޯ، އަރުޝީފް. އޭގެ އިތުރުން މިއުޒިއަމް ހަމަ ދެން އެގޮތަށް ވަރަށް މި އިލްމީ ދާއިރާތަކެއް އަޅުމެން ވެސް ހަމަ ބޭރަށް ގޮއްސަ މި އެންމެ ކުރިން މި ދަނީ ދެއްތޯ މިއުޒިއަމް ބަލާލަން ނޫނީ ލައިބްރަރީ ބަލާލަން. އެގޮތަށް ބޭރު ބޭފުޅުން ވަޑައިގަންނަވާ ލައިބްރަރީ ބަލާލަން، މި މިއުޒިއަމް ބަލާލަން ނޫނީ އާޓް ގެލަރީ ބަލާލަން. ވަޑައިގަންނަވާފަ ފެންނަނީ އެތަނެއްގެ ހިސްޓްރީ ނޫނީ ކަލްޗަރ ދެއްތޯ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ އަޅުގަނޑުމެން އިތުރަށް އެބަ މަސައްކަތް ކުރަން އަސްލު ލިޔުންތެރިންނާ ވެސް އިތުރަށް ގުޅެން، ހާއްސަކޮށް މި އަނެއް ބައްދަލުކޮށް އަޅުމެންނަށް ފާހަގަވަނީ ލިޔުންތެރިންގެ ޖަމިއްޔާ ވެސް މިހާރު އެބަ އިތުރަށް އުފެދޭ، ލިޔުންތެރިން އިތުރަށް ފޮތް ޗާޕް ވެސް އެބަ ކުރޭ. އެހެންވީމަ އެ މަސައްކަތް ވެސް އެބަ ދޭ ކުރިއަށް. ވަރަށް މުހިއްމު ނުކްތާތަކެއް ތި ފާހަގަކުރެއްވީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދިވެސް އެއްފަހަރު ދުވަހުގެ ތަހުނިޔާ. އަޅުމެން އުއްމީދު ކުރަނީ ހަމަ ވީހާވެސް ގިނަ ބޭފުޅުން ލައިބްރަރީގެ ހިދުމަތް ހަމަ ހޯއްދަވަން ވަޑައިގަންނަވާނެ ކަމަށް، އަދި ލައިބްރަރީ އަޅުމެންނާ އޮތް ގުޅުން ދުވަހަކުވެސް ކެނޑިގެން ނުދާނެ ކަމަށް. ޝުކުރިއްޔާ.